กราบทักทายสบายดีเนาะ FC ทุกคนเนาะ บ่ว่าสิอยู่ภายในและต่างประเทศ มื้อนี้นายพรานเองก็ยังบ่ทันได้ไปไสดอกเนาะ ยังอยู่บ้านอยู่เฮือนคือเก่า ยังคาเวียกงานนี่แหละ คือนายพรานถ่ายชุดก่อนนั่นแหละเนาะ ก็คือยังกะเกียมเฮาสิปลูกบ้านหลังใหม่ทุกคนเอ๋ย ไม้เส้นไม้หยังเฮาก็บ่ทันได้เพียงพอนะ นับแต่พื้นที่เฮาก็ยังบ่ทันได้ปรับทุกคน ในมื้อนี้ก็สิถือโอกาสมาแจ้ง FC ทุกคนเนาะ ก็เกี่ยวกับเพจปลอมหั้นแหละทุกคน ก็คือเพจนายพรานใหญ่ นายพรานก็ย้ำแหละเนาะ นั่นคือบ่แม่นเพจของนายพรานจริงเนาะ ชื่อเพจนายพรานใหญ่หั่นบ่แม่นเพจนายพรานจริงดอกเนาะ ตอนนี้นายพรานเองก็อยากมานำเสนอ หรือว่ามาแนะนำ ตอนนี้ก็นายพรานเองก็ได้ตั้งช่องเพจใหม่ทุกคนเอ๋ย ได้ตั้งเพจใหม่แล้วเนาะ ก็คือเพจพรานจิตคนหากินเนาะ ชื่อเดียวกับช่องยูทูบนายพรานแหละเนาะ เดี๋ยวนายพรานก็สิแปะให้ทุกคนได้เบิ่งเนาะ มื้อนี้ก็มาอัปเดตเนาะ เวียกงานเฮาเนาะ ก้าวหน้าไปฮอดไสแล้วเนาะ นี่ก็คือว่าช่างเพิ่นเข้าเสาเข้าหยังเรียบร้อยแล้ว แต่ว่าปัญหาของเฮาก็คือไม้ค้างมันบ่พอทุกคน นี่ ไม้ค้างหน้า 18 นี่ยังสองโตทุกคน ยังคู่หนึ่งนะ นายพรานสิใส่ต้นละคู่ ต้นละคู่เนาะ สำหรับไม้ค้าง นี่ก็ยังบ่พอ พรานเฮียงก็บ่ทันได้ลงดอก ไปกับน้องดาเพิ่นเนาะ ไปกับเอื้อยเพิ่น ขึ้นไปยิงนกกินบั้งไฮบ่ หรือจั่งใด กับพรานสัญญาแหน่ ถ้าพอก็ไปแต่ชุดนั้น ไปกับพรานมองพรานทอง แต่ว่าพรานทองก็ลงมาก่อน ถ้าพอยังติดใจบั้งไฮ เพราะว่านกกินบั้งไฮหลายทุกคน ช่วงนี้เป็นช่วงฤดูบั้งไฮสุกนะ สัตว์ป่ามันก็เข้าหลาย เพิ่นก็ยังอยู่รอพรานเฮียง พรานเฮียงเอาข้าวขึ้นไปส่งเฒ่าพ่อพู้นแหละ อยู่เถียงนาน้อยเฮาพู้นแหละ เบิ่งทรง ส่วนว่านายพรานนี่ก็ โอ้ย คิดฮอดคิดถึง ฝันเห็นคือเก่า ฝันเห็นแต่หัวภูหัวผา คนเคยเดินป่าแหละ ให้มาอยู่บ้านอยู่เมือง จักจะได้ทุกคนเอ๋ย จั่งใดบ่ฮู้ ฝันเห็นทุกคืน ฝันว่าแต่ได้ไปนำหมู่นะ อ่ะ อดเอาทุกคนเอ๋ย ซ้ำเวียกงานเฮาสำเร็จ อีกบ่ดนดอกทุกคนเอ๋ย ตอนนี้กะนายพรานกะสิมาปั๊มต้นไม้ทุกคน เพราะว่าต้นไม้เฮานี่กะหลายต้นเด้ รอบๆ ที่ว่านายพรานสิปลูกเฮือนนี่เนาะ นี่เด้ อันนี้กะคือต้นประดู่เนาะ ต้นประดู่นี่มีสองต้น นายพรานนี่กะสิบ่ได้ปั๊มดอกเนาะ เอาไว้เฮ็ดฮ่ม มีแต่ว่าสิขึ้นพู้นแหละ ตอนง่าตอนกิ่งมันเนาะ ซุมไม้ประดู่นะ แต่ส่วนพวกนี้เนาะ คือกกไม้เสือกน้อยเนาะ แล้วก็กกลุงไส้ กกไม้ขาว กกไม้ฮังนี่ก็สิได้เอาออกทุกคน แต่ว่าในพื้นมันนี่ก็นายพรานก็ยังบ่ทันได้ปรับเทื่อนะ ยังรอรถเพิ่นอยู่เนาะ รถเพิ่นก็คิวยาวทุกคน บ้านนายพรานเองก็ยังบ่ค่อยหลายดอก สำหรับรถปรับพื้นหรือว่ารถไถพอร์ตเฮาเนาะ ยังรอคิวอยู่ทุกคน คาดว่ามื้ออื่นมื้อฮื้อนี่คือสิเพิ่นสิได้มาปรับให้นะ หลังจากปรับแล้วก็สิสั่งช่างเข้ามาอีก ให้เพิ่นเคิงเฮือนเฮาเนาะ เคิงหน้าดินหน้าหยัง แล้วก็เกียมย่อในเดือน 4 ทุกคน อ่ะ วันนี้ก็สิเริ่มปั๊มต้นไม้แล้วทุกคน ปั๊มออกเนาะ ปั๊มแล้วเรียบร้อย อีกประมาณมื้อหนึ่งสองมื้อก็สิให้รถเพิ่นมาปรับหน้าดินให้ คือสิได้ส่ำนี้แหละทุกคน ทีแรกว่าเฮาว่าสิบ่ปั๊มนะ ต้นประดู่เฮา แต่ว่ามาเบิ่ง เบิ่งไปแล้วกะ ง่ามันมาทางสาขาเฮือนเฮานะ ย่านมันปั๊มยาก บัดหน้าไป เฮาเลยปั๊มตอนบ่ได้อันปลูกเฮือน มันสิปั๊มลงง่ายกว่าเนาะ ส่วนกกลุงไส้นี่ก็ยังบ่ทันได้ปั๊มเบิดเนาะ นี่ต้นเสือกต้นหยังก็บ่ทันได้ปั๊มเบิด ตอนนี้มันก็เริ่มอยากค่ำแล้วนะ ย่านมันค่ำ เฮาก็สิขนไปไว้พุ้นแหละ เตาเฮาเนาะ สิจูดเฮ็ดถ่าน พอได้ถ่านดังยามฝนนะ ก็สิ โอ้ กุ้มหลายเดือนเติบเด้ทุกคนเอ้ย โอ้ มีแต่ไม้เกรดดีทั้งนั้นเลยนี่ เฮ็ดถ่านนี่กล้าคัก บ่ว่าสิเป็นไม้อันง่าไม้ดู่หรือว่าไม้ขาว ไม้ประดู่เฮานี่แหละน่าเสียดายทุกคน นี่ โกนเนาะ แนมเบิ่งบ่เป็นตาสิโกนใด ว่าซั่นว่าสิเฮ็ดลูกติ่งเนาะ แดงจื้อคืงอยู่ ไม้ประดู่ โกนซ้ำ ทั้งเหง้านี่ยังโกน โอ้ โอ้ น่าเสียดายอีหลี อันซ่อนแต่ฟืนนี่แหละทุกคน พอดีเอาเข้าเตาเลยเนาะ ไป บัดนี้แกะไปเตาเฮา ตะเว็นก็ค่อยค่ำแล้วทุกคนเอ้ย เบิดมื้อเบิดเว็นได้มื้อนี้ ปั๊มไม้สามต้นเนาะ นี่ถ่านเฮา ที่ว่าขวดกับแม่น้องมิวมื้อน่ะเนาะ ก็ยังบ่ทันได้เก็บอยู่ทุกคน นี่ก็คืออันไม้เสือกเนาะ ปลายไม้เสือก ที่ว่ามันล้มบางช่วงหน้าฝนนะ นายพรานตัดเข้า ไม้เสือกก็เป็นถ่านอยู่เด้ทุกคน แต่ว่าบางคนก็ตีว่ามันอันเป็นขี้เถ้าหลายเนาะ ไม้เสือก แต่ว่าเฮาเอามาดังนี่ก็กล้าได้ ในเที่ยวก่อนก็ได้หลายสอบอยู่ทุกคน หนึ่ง สอง สาม สี่ ห้า หก เจ็ดสอบ แปดสอบทุกคนเลยเนาะ ลงเที่ยวก่อน เตาหน่วยนี้ ขวดเทื่อหนึ่ง ถ้าว่าไหม้ดีก็ได้คือ อันเที่ยวละแปดสอบเนาะ มื้อนี้ขนได้แต่รถเดียวทุกคน เนื่องจากว่ามันค่ำแล้วนะ มื้อนี้เบิดมื้อ มื้อนี้เมื่อยหลายทุกคนเอ้ย เฮาว่าสิพักผ่อนแหละ ที่จริงคิดว่าสิขนให้มันแล้ว แต่ว่า โอ้ย เมื่อยหลายทุกคน บ่ไหว อ่ะ มานี่ มาฮอดนี้ก็บ่มีหยังหลายเนาะ นายพรานเองก็สิขอปิดคลิปไว้เพียงเท่านี้เนาะ ขอบมุกขอบใจที่เข้ามารับเบิ่งรับชมแต่จนจะจบคลิปเนาะ อ่ะ ไว้พ้อกันในมื้อหน้าทุกคน ถ้าว่าเวลามีทุกคนเอ้ย ช่วงนี้ก็ทำใจแน่เนาะ ก็คืออันทีมงานเฮากับลงมาแต่วานนี่ ลงมาแต่ป่าก็เพิ่นก็หมานเนาะ ก็คือบักเวอก็สองแต้มพุ้นเด้ อันได้ยินถ้าพ่อเพิ่นเว้านะ เพิ่นก็แบ่งให้กินแน่เนาะ เทิงปลาแห้งแน่ ก็ขี้ปลาแน่ รอบนี้อันพรานต้อมเพิ่นรับเต็มๆนะ ในช่วงนี้เนาะ บ่ว่าปูปลาหรือว่าบักเวอ บ่าวเฮียงก็ไปนำหลัง พรานเฮียงไปนำหลัง อันบ่าวญ่าก็ไปนำหลัง ขึ้นนำหลัง ขึ้นส่งเขา แต่ว่าอันนายพรานก็ โอ้ย ยังว่าน่าเสียดายอีหลี บ่ได้ไปนำทีมงานเนาะ เอ้า บัดนี้มาฮอดนี้ก็เอาไว้ส่ำนี้แหละทุกคนเอ้ย ไว้พ้อกันคลิปหน้าเนาะ สำหรับคลิปนี้ ขอกล่าวคำว่าสบายดี